นี่คือได้คุณธรรมกับคุณแม่ชีเป็นตัวอย่าง ก็เลยนับถือลาวว่าเทิงเป็นพี่หญิง เทิงเป็นแม่ เทิงเป็นครู เทิงเป็นอาจารย์ เป็นเบิดทุกอย่าง ถ้าว่าเดินจงกรมว่าซั่น แต่ก่อนนี่แข่งกัน บ่แม่นแข่งกันดอก มันเขตของแม่ชี เขตของพระ เขาเอิ้นว่าต่างคนต่างเป็นครูเป็นอาจารย์เด้ มานั่งอยู่นี่คือกันน่ะ นั่งอยู่นี่ ถ้าเบิ่งผู้ลางคนเพิ่นนั่งเก้าอี้ เอาไปมา กูคือขี้ร้ายตายแท้ เขาเจ้านั่งพับเพียบ กูคือสิขี้ร้ายแท้ กูก็มีขาคือกันนั่นตั๊ว ว่าซั่นเอา กูเป็นหยังจั่งอาศัยเก้าอี้ มีขาที่สี่ที่ห้าไป เอาไปเอามา ฝืนความรู้สึก มันมีเด้ บ่แม่นบ่มีเด้ ตัดขาเก้าอี้ออก นั่งพับเพียบลง ตายเป็นตาย ยังเป็นยัง มอบกายถวายชีวิตให้แก่พระพุทธ พระธรรม พระสงฆ์ พระพุทธเจ้าบ่ได้ตรัสรู้อยู่ในเก้าอี้ดอกเว้ย ใช่ มันมีอารมณ์ อารมณ์ เข้าใจว่า อารมณ์ร่วม อาตมาแต่ก่อนคือกัน จั่งว่ามื้อนี้ไปเผาลาว ก็เลยเทศน์กัณฑ์ที่สองมื้อคืนนี้ อารัมภบท แล้วบัดนี้ก็ กลางคืนมา ลาวเดินจงกรม เดิน อาตมาก็เดินอยู่ ถ้าเดินอยู่กุฏิเจ้าของ อาตมาเป็นคน เขาเอิ้นว่าคนแพ้ แพ้หยัง แพ้กิเลส เฮ็ดจั่งใดบัด ก็ต้องออกจากกุฏิเจ้าของมาเดินอยู่หน้าศาลา หน้าศาลาบัด แนมไปบัด แต่ก่อนนี่ ระหว่างเขตแม่ชี มันน่ะมีโรงครัวคั่น แล้วมันก็อยู่ไกลกันอยู่ดอก ประมาณ 500 เมตรพู้นดอก ประมาณ เนื้อที่ก็ประมาณ 100 ไร่ แล้วมันต้นยางต้นบากบาด เดินจงกรม ข้างล่างมันจะโล่ง ข้างบนจะมีแต่ใบไม้ ซุ่มเย็น ก็เลยอาศัยแม่ชี แล้วเดินบ่เซา เจ้าของก็บ่เซาคือกันนะ หรือลาวก็สิ อาตมาก็บ่ได้ถามลาว เฒ่าจนมื้อลาวตาย เป็นหยังเจ้าคือเดินบ่เซาเป็นจักเทื่อเด้อ เดินจงกรม เห็นแม่ชีบ่เซา เจ้าของก็บ่เซา เมื่อบ่เซาแล้วบาดเป็นจั่งใดแม่ออก เดิกดื่นเที่ยงคืน ตี 1 ตี 2 ตี 3 ตี 4 ฮอดตีระฆัง ตี 3 ตีระฆัง เม็งๆ มานั่งสมาธิอีก บ่อยครั้ง อาศัยหยัง อาศัยคุณแม่ชีเป็นอาจารย์ พอแต่มาเปิดเผยเมื่อคืนก็เปิดเผยบ่ชัดเจน เพราะว่าหยัง แนมเบิ่งแม่ออกบ่หลาย มื้อนี้เห็นแม่ออกหลายคนก็สิมาเปิดเผยอยู่นี่ล่ะ ลาวก็วิญญาณตายไปแล้วล่ะ ลาวบ่มีสิได้มาเว้านำ ก็เลยว่าลาวเป็นอาจารย์ของอาตมา เดินจงกรม พรรษาแรก พรรษาแรกเด้ อาตมาบวช 29 แล้วก็บวชมาได้จักปี บ่รู้ แล้วก็เดินจงกรมภาวนา กลับไปกลับมากลับไปกลับมา ถึงหน้าอันนั้นมาบาด ออกพรรษามานี่ หน้าหนาวมา ครูบาอาจารย์เพิ่นว่า พระเณรชี ให้ลงรุกขมูล ว่าซั่น ลงรุกขมูล ฮู้จักบ่แม่ออก ลงรุกขมูล รุกขมูลก็คือกางกก กางเต็นท์ตามต้นไม้ ตามเรือนร้าง ตามป่าช้า ตามนั้น แต่ว่าในวัดน่ะมันบริเวณกว้าง ป่าช้าก็มีบาด แม่ออก อาตมาได้เบิดนำลาว มีมื้อหนึ่ง ย้อนหยัง ย้อนอยากแข่งแม่ชี แข่งแนวใด แข่งรัศมีว่าระยะแนมเห็นแม่ชีเดินจงกรม ลาวกางเต็นท์อยู่ระยะนี้ เฮาก็กางเต็นท์อยู่นี่ ลาวก็ออกเดินจงกรม เฮาก็กางเต็นท์อยู่ระยะนี้ แต่ก่อนนี่กด ผ้ามุ้งกด มันสิคือกันกับผ้ามุ้งเฮาธรรมดา อาตมามันพระบวชใหม่ บ่ฮู้จักความ เห็นกองโพนอยู่หม่องใดก็หม่องนี้ละ หม่องเหมาะสมว่าซั่น เอาเลย กวาดใบไม้โฮมใส่กัน ตุ้มใส่กัน แล้วเรียบร้อย ออกมาเดินจงกรม เห็นแม่ชีเดินจงกรม ออกมาเดินจงกรม สู้เขาบ่ได้ มันแพ้หรือจั่งใดบุ มื้อนั้นบ่ฮู้จัก ได้เข้าไปนั่งบาด เข้าไปนั่งในโกศ นั่งในโกศ มันเป็น เขาเอิ้นว่าเป็นวันเพ็ญ มันก็บ่ถึงเดือน เดือนมันขึ้นเนาะ นั่ง ปรากฏว่าประมาณ 4 ทุ่มหรือ 5 ทุ่ม เจ้าที่ เฮาไปนั่งทับเจ้าที่บาด แม่ออก มันเป็นใบยาง กวาดต้อมใส่กัน แล้วก็เอา กางเต็นท์ลงมา ผ้าเขียวหายากแต่ก่อนนี่ นอกจากเอาสาด สาดนี่ก็ต้องเอาสาดยาง ถ้าสาดผือ บ่ได้พอ 2 ชั่วโมง ปวกกินควบคาบ ควบคาบ ควบคาบ ต้องเอาสาดยางรอง แล้วก็เอาสาดผือมาทับอีกทีหนึ่ง มื้อนั้นไคแน่แม่ออก ได้จิกตีนมุ้งไว้ ก็นั่งสมาธิซั้นแหล้ว ย้อนหยัง ทีแรกว่าสิเดินจงกรมแข่งกับแม่ชี เห็นแม่ชีเดินบ่เซาใด ก็เลยเข้าไปนั่งบาด ไปนั่งบาด บ่ได้พอชั่วโมงแหม แม่ออก เจ้าที่ออกจากหม่องเจ้าของนั่งน่ะ บ่ฮู้ว่าเป็นอิหยัง ขวกขาก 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 ออกมา ออกมากับง่วงเงี่ยง ง่วงเงี่ยง อ้อมเจ้าของบาด หลับตาใส่ว่ามันอิหยังน้อ คิดในใจว่า คงจะเป็นหนู คงจะเป็นแมว แมวคือสิเป็นขวกจั่งซี้ คิดในใจ ประมาณ 1 ชั่วโมง มันมานั่งตักเฮาบาด ม่วนเฮ็ดแอะแงะอยู่บาด ฮู้จักว่าม่วนเฮ็ดแอะแงะ ฮูเห่าแหม โอ้ย แม่ออกเอ้ย ใจมันน่ะ งูเห่ามันก็อสรพิษบาด ตายแล้วบาด ผ้ามุ้งก็ห่างๆ บาด โอ้ย คิดเห็นหน้าแม่ชี กูแพ้แม่ชีบ่ กูคือขี้ร้ายตายแท้ กูกรรมฐานพระหนุ่ม แสดงว่าเพิ่นลองกรรมฐานเฮา ลองก็อย่าลองเลย อย่าสิพ่นอสรพิษออกมาเลย เฒ่าเอ้ย คิดในใจ แม่ออกเอ้ย ใจพระ คิดเห็นเนาะ โอ้ย แม่ออกเอ้ย พุทโธบ่มีเลย มีแต่มึงอย่ากัดกูเด้อ มึงอย่ากัดกูเด้อ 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 พุทโธ พุทโธหาย แม่ออกเอ้ย เอาไปมาตาย ตาย โอ้ ตายคักๆ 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 ปรากฏว่าบาดจักดนปานใด ว่าตายคักๆ ตายคักๆ นี่แหละบาด ความรู้สึกนั้นหายไป งูตัวนี้ออกหนีแต่ตักแต่ยามใดบ่รู้เรื่องเลย ก็เลยไล่เลยว่า ได้คุณธรรมกับคุณแม่ชี ก็เลยไปเผาลาว ลาวเป็นครูกับอาตมา ได้ไปเผาลาว คือมันต้องผ่านร้อนผ่านหนาว อดทนอดกลั้น ต้องมีผู้แข่งนะ ทำความเพียร ลองเบิ่งแหน่ เฮ็ดผู้เดียวนี่บ่แล้วซาดเลย นอนโกนสอดๆ นั่นน่ะ นี่ย้อนหยัง ย้อนมีหมู่ เนี่ย บาดอีกครั้งหนึ่งแม่ออก ครั้งหนึ่ง หลวงพ่อจันทร์ อาตมาก็เป็นพระใหม่ บ่กล้าไปนอนนำผีตายโหงบาด ว่าพระน่ะคือขี้ร้ายแท้ มื้อนี้วันพระเพิ่นว่า วันพระ สินั่งเบิดคืนสอดแจ้ง ทำความเพียรสอดแจ้ง เอ้า ไผน้อ สิให้ผู้ใดน้อ ไปเยี่ยมผีตายโหง พ่อใหญ่นั่นก็มาอุปัฏฐากพระทุกมื้อทุกมื้อแม่ออก มาเช็ดเท้าให้ มารับบาตรให้ มา คนมันเคยชินเคยเห็นกันเนาะ ปรากฏว่าไปตัดต้นไม้ ผีป่าจับขาไว้หรือจั่งใดบ่ฮู้จัก แล่นหนีจากต้นไม้บ่ทัน ต้นไม้เลยทับหัวตายซ้ำ ทับแล้วก็มาไว้วัดบาด เอามาลอยไว้ เขาเอิ้นว่ามาก่ออิฐไว้ ลอยไว้ ลอยไว้ 7 มื้อ ปรากฏว่าบาด วันพระพอดีมื้อนั้น หลวงพ่อจันทร์ เอิ้นพระองค์นั้นก็บ่ติง พระองค์นี้ก็บ่ปาก ทดลองแม่ชี บวชมาโดน พระมันขี้ร้ายหลาย ให้แม่ชีไปก่อน เพิ่นว่า เฮ็ดจั่งใดแม่ออก เอาระฆังไปห้อยไว้ ให้ไปเดินจงกรมคนละ 30 นาที ไปเยี่ยมผีตายโหง คนที่เคยฮู้จักกันแม่นบ่ ถ้าบ่ฮู้จักกันมันบ่ค่อยย้านเด้ แต่คนเคยฮู้จักกัน ฮู้จักมักคุ้นกัน เป็นผัวเป็นเมียกัน หรือว่าเป็นลูกเป็นเต้ากัน หรือเป็นปู่เป็นย่ากัน เคยอยู่นำกัน ลองเบิ่งติมา สิกล้าไปนอนนำกันบ่ ยามตายมา นี่เคยอุปถัมภ์อุปัฏฐากอาตมามา ลาวเลยให้แม่ชีพวกนี้ล่ะ เอาหยัง เอาระฆังน้อยไปฮอด ไปฮอดให้ตีแม่งก่อนน่ะ ให้เอาเทียนไปไต้ แต่ก็ให้เดินจงกรม เดินจงกรม ถึงเวลา 30 นาทีให้ฮู้จัก ให้ตีระฆังแม่ง เฮ็ดหยังก็แล้วแต่ แต่ว่าให้ถึง 30 นาที แสดงว่าอยู่หั่น ตีระฆังแม่งจั่งย่างกลับคืนมา จั่งให้องค์อื่นไปจั่งซี้นะ มื้อนั้นคือเพิ่นให้แม่ชีผู้นี้ไปก่อน เพราะว่าอาวุโสบวชก่อน อาตมาบวชทีหลัง เป็นพระ เพิ่นเอิ้นพระองค์นั้นก็บ่ปาก พระองค์นี้บ่ปาก เพิ่นให้แม่ชีไปก่อน ไปแล้วเรียบร้อยแล้วก็เฮ็ดบาด ต่อไปหลวงพ่อจันทร์ก็เทศน์ พระองค์ใดเสนอ เพิ่นว่า เห็นบ่ แม่ชีเขาเจ้าเป็นแม่ญิง เขาเจ้าก็ยังเฮ็ดนำทำตาม มันบ่ตายดอกนะ ผีหลอก เพิ่นว่า มีแต่คนหลอกคนนี่แหละมันสิตาย เพิ่นว่า ผีหลอกบ่เป็นหยังดอก กินกาแฟก็บ่ได้ กินโอวัลตินนำก็บ่ได้ อย่างขี้ร้ายมันก็มาลูบขาลูบแข้งขอส่วนบุญเท่านั้น แฮ่งย้าน เว้าแนวนี้ อาตมาเลยเสนอหน้า ผมครับหลวงพ่อ ว่าซั่น ไปซะแล้วบาด โอ้ย แม่ออก แม่ชีย่างขึ้นมาฮอดเรียบร้อย จั่งให้พระลงไปบาด อาตมาก็พุทโธอยู่เนี่ย ทีแรก ก้าวลงไป ก้าวขวาก็พุท ก้าวซ้ายก็โธ ก้าวขวาก็พุท ก้าวซ้ายก็โธ มันสิฮอดคักๆ มันบ่มีเลยบาด แม่ออกบาด มันคือจั่งมันสิย่างนำก้นนี่บาด พ่อใหญ่นั่นก็ได้ โอ้ ปะโธ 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 คนคิงก็ลุกยาบ ยาบ ยาบ ยาบขึ้นเป็นปุ่มเป็นโงน คือจั่งลาวสิพายบาตรนำก้น คือจั่งลาวสิจับขามาเช็ดนี่ ลาวเคยอุปัฏฐาก ไปฮอดได้แม่ออกเอ้ย ขานี่มันบ่ย่างออกบ่ได้เลย ตีระฆังก็สักแต่ว่าตีแม่งฮอดแล้ว เดินจงกรมมันบ่ออกแม่ออก มันหยุดขามันสั่นจักจักจักอยู่หั่นแหม ตาย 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 กูตาย ตาย กูตาย ว่าซั่น พ่อใหญ่ศูนย์เอ้ย ซื่อว่าลาวศูนย์ เจ้าอย่ามาหลอกพระหลอกเณรเด้อ เจ้าอย่ามาขุกอย่ามาขัว ได้มีแต่เว้านำลาวจั่งซี้ 30 นาทีแม่ออก มันย่างออกบ่ได้ นี่ครั้งแรกเลย ย่างออกบ่ได้จากทาง สิว่าสิเดินจงกรมหั่นน่ะ แต่หั้นอยู่ในหั่น มันย่างไปบ่เป็น ก็เว้านำลาว พ่อใหญ่ศูนย์เอ้ย บุญอันใดกุศลอันใดที่เจ้าได้เฮ็ดกับพระเจ้าพระสงฆ์ เจ้าอย่ามาขุด อย่ามาขัว อย่ามาเป็นตัวเป็นตน เจ้าอย่ามาห่มขาว เจ้าอย่าสิมาผมยาว เจ้าอย่าสิมาเฮ็ดซึกซึกซิกซิกจั่งซี้ ใส่พระเด้อ ในขณะที่มันย่างออกบ่ได้แม่ออก ขามันสั่นจัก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  มันคือนานฮอด 30 นาทีแท้น้อ 30 นาทีแท้น้อ ปรากฏว่าได้ประมาณ 15 นาที เริ่มบาด เริ่มสิย่างออกได้ เลยย่าง เลยก้าวขวาก้าวซ้าย ก้าวขวาเหยียดแข้งเหยียดขา กลับไปกลับมา กลับไปกลับมา โล่ง ความย้านแม่ออก ขอโทษดอก คำว่าย้านแม่ออก ย้านหยัง จักมันย้านหยัง มันจินตนาการมันเป็นเบิดทุกสิ่งทุกอย่าง นี่คือครั้งแรกเลย ถึง 30 นาที ตีระฆังแม่งส่วงหลายบาด ย่างบาด โอ้ย ใส่เกียร์หมามา ฟ้าวขึ้นมา องค์อื่นไป อยู่จั่งซั้น เบิดคืนสอดแจ้ง นี่ในครั้งแรกในการที่อาตมาได้ฝึกกับลาว ต่อมาบาด มีแม่ออกผู้หนึ่งเป็นครู ได้รับอุบัติเหตุ ได้รับอุบัติเหตุ ตายเทิงผัว ตายเทิงเมีย เขาก็เลยไปลอยไว้บาด ลอยไว้ แม่ชีม่วนนี่ละ จักแม่ชีหยังจำบ่ได้ช่วงนั้น หลวงพ่อจันทร์ก็เลยว่าให้ไปกางเต็นท์ กางเต็นท์ทับตรงที่เขาเอิ้นว่าลอยไว้ ก็ไปนอนอยู่หั่น ยามมื้อเช้าอาตมาเป็นฝ่ายอุปัฏฐากหลวงพ่อจันทร์ แม่ชี ไปนอนนำผีตายโหง เคยเว้านำกัน เคยคุยนำกัน เขามาขอส่วนบุญบ่ มาขออยู่ข้าน้อย ว่าซั่น เออ ว่า เป็นจั่งใดล่ะ ผมยาวๆ แล้วหัวแตก เพิ่นว่า เขาก็ฮู้แล้วว่าอุบัติเหตุหัวแตกเนาะ นี่มาอีหยัง แล้วก็เขาเว้าไปนั่นน่ะ อาตมาเป็นฝ่ายอุปัฏฐาก นั่งหลวงพ่อจันทร์เว้ากับอันนั้น เออ ทำวัตรแล้วเรียบร้อยมื้อนั้น ค่อน เพิ่นว่า เว้ากับอาตมา แม่ชีเขาเจ้าว่าเขามาขอส่วนบุญ ถ้าเฮาพระไปอยู่หั่น แฮ่งสิขลังกว่าเขาเด้ ว่าซั่น เฮ็ดจั่งใดหลวงพ่อหันหน้ามาอาตมาก็ แสดงว่าหลวงพ่ออยากให้เฮาไปว่าซั่น โอ้ย แม่ออกเอ้ย หวานอมขมกลืน ได้กดกลางคืน ทำวัตร 3 ทุ่มแล้ว ไปกางกด สาธุเด้อ แม่พิมพ์เอ้ย ชื่อว่าพิมพ์ เจ้าอย่ามาหลอกมาหลอน เจ้าอย่าสิเฮ็ดผมปึกซึกซิกซิกมาหาข้อยเด้อ ข้อยสิเอาบุญมาให้ ในคืนนั้นแม่ออกเอ้ย ตั้งนะโมให้ศีลเขาเจ้าเบิดคืนสอดแจ้ง บ่เห็นดอก มีแต่ลม บ่ได้นอน นี่อาตมาก็เลยได้เล่า เล่าตั๋วหรือก็บ่ฮู้จักแล้วว่า แล้วไปนอนหม่องอื่นก็บ่ฮู้จัก แต่ว่าได้เล่าเป็นครูเป็นอาจารย์ จากมื้อนั้นมาเท่ามื้อนี้ ก็เลยว่าได้คุณธรรมกับเล่า ความย้านหายปานปิดถิ่ม บาดนี้ จำพวกที่ อะไรเอ่ย แถวๆ นั้นเขาเจ้าเอาไปลอยไว้ อาตมาเป็นคนแรกบาด เอาหยัง เอาเต็นท์ไปกางไว้แล้วก็นอน ถ้าเก็ดมื้อมันสิดังปุ๊ดปั๊ด ปุ๊ดปั๊ดดอก อยู่ในกะโหลกหั่นแหม จักอีหยังดังๆ หั่นบ่ฮู้จัก อยู่ในหั่นลองคักๆ เบิ่งเด้อ ผู้ใดอยากทดลองเบิ่ง ถ้าผู้ใดผีตายโหง ตายห่า ตายผ้า ผ่าควายชน ตายท้องกลม อีหยังก็แล้วแต่ เอาไปลอยไว้เก็ดมื้อนี่ ลองเบิ่งบาด เอาเต็นท์ เอากด แล้วก็ลองไปนอนเบิ่งบาด เอาตะแคงหูใส่บาด มันสิดังปุ๊ดปั๊ด ปุ๊ดปั๊ด ปุ๊ดปั๊ด ปุ๊ดปั๊ดดอกในหั่น แต่คนย้านผีก็สิว่ามันสิออกมาจากหั่นละ แต่ว่าก็จินตนาการว่าในขณะนี้น้ำหนองกำลังสิแตกออก ในขณะนี้กำลังสิ แต่มันอยู่ทางนอกกำลังหนอนสิเจาะ แมงวันสิขี้ใส่ แต่นี่หนอนเจาะบ่ได้ มันขึ้น มันตึง ตาก็สิโตออกมา เนี่ย ปากก็สิอ้าออกมา น้ำหนองก็สิเยิ้มออก ได้จินตนาการไป ได้อสุภกรรมฐาน ได้กรรมฐาน นี่แม่ออก เรียกว่ามันสิได้กรรมฐาน นี่คือให้พิจารณาเป็นกรรมฐานนะ นี่อาตมาก็เลยว่าลาวเป็นครูของอาตมา และเป็นพี่ญิงของอาตมา และเป็นคนแรกอาตมาที่บ่เปรียบเทียบกับลาวว่าลาวเป็นคนหุ่นดีและก็สวย แล้วคือบ่ออกไปเป็นครอบเป็นครัวจั่งซั้นจั่งซี้นะ เจ้าบวชจนวาระสุดท้ายเป็นโรคมะเร็งตาย เขาก็มาถามอาตมาอีกว่า คนทั้งหลาย อาตมาก็ไปเทศน์หม่องหั้นหม่องนี้ อาตมาก็เว้าแต่เรื่องอบายมุข หมู่หมู่เจ้ากินเหล้าเมาสุราระวังเด้อ เป็นโรคมะเร็งตับแข็งตายได้ เขาก็เลยค้านเข้ามาหาอาตมา อาจารย์ คุณแม่ชีลาวไปเฮ็ดอิหยังไว้ ลาวบ่ได้กินเหล้าจักเป๊กเลย ลาวก็เป็นโรคมะเร็งตับแข็งตาย ลาวว่า อาตมาเลยว่ากรรม กรรมเป็นแดนเกิด กรรมเป็นเผ่าพันธุ์ กรรมเป็นที่พึ่งอาศัย กรรมเป็นผู้ติดตาม กรรมเป็นผู้ให้ผล อาตมาเลยได้ไป มันมีหลายภพหลายชาติหลายภูมิ คนที่ภาวนาเท่านั้นจั่งสิเห็นผลแห่งกรรม อาตมาเลยว่า อย่างเช่นอาตมานี่เป็นตัวกรรมหลายหลาย อาตมาเลยมาเปรียบเทียบใส่ ถ้าเฮาบ่ได้ภาวนา มันจะบ่เห็นกรรมหรอกว่าซั่น พอลูบๆ คลำๆ ใส่กรรมอิหยัง บ่เห็นว่าซั่นน่ะ เห็นบ่มื้อนี้ไปหักขากบก็คือบ่เก็บขา มันน่ะ แต่มานั่งสมาธิปั๊บมันสิมาปั๊บโลด หักขากบบาดแม่ออก กรรมมันสิเห็นเด้ มานั่งสมาธิมันสิเห็นโลด ถ้าคนจิตหยาบมันก็สิบ่เห็น สำหรับอาตมาว่า อาตมาเลยว่าลาวอายุ 71 ปี การตายนี่มันก็คือ หนึ่ง คือตายอายุขัย ตายย้อนอายุขัย อายุขัยยุคนี้สมัยนี้ควรจะได้ 80 ปี เท่ากับพระพุทธเจ้า อาตมาว่า จั่งสิว่าเป็นอายุขัยนี่มัน 71 ปี ตายเพราะโรค บาด โรคมะเร็งตาย แล้วก็ทรมานมาหลายเติบอยู่ อาตมาเลยอารัมภบทว่าลาวตายเพราะโรค โรคมะเร็ง แต่ชาติปางก่อนเนี่ย ลาวคงจะเคยขายสุราเมรัย อาตมาว่า แต่ชาติปางก่อนลาวคงสิเป็นนักเลง ละเลงสุราเมรัย และชาตินี้มา ลาวก็เลยมาเป็นโรค อาจสิชาติสุดท้าย หรืออาจสิอิหยังก็แล้วแต่ อาตมาสันนิษฐานไปนะ ลาวจั่งได้รับผลแห่งกรรมเป็นโรคมะเร็ง เพราะว่าลาวบ่ได้ดื่มน้ำเมาเด้ อาตมาเปรียบเทียบให้คนขี้เหล้าฟังนะ เขาค้านเข้ามาถาม ก็เลยอธิบายเขาเจ้าฟังนะ บาดนี้อาตมาก็ได้มาเปรียบเทียบ อย่างเช่นอาตมาเนี่ย คนที่สามตาย ตายเพราะอุบัติเหตุ ตายเพราะอุบัติเหตุ อาตมาก็ได้มาเปรียบเทียบใส่เจ้าของ เพราะว่าคนเฮาญาติโยม จิตมันหยาบ มันบ่ค่อยเห็นผลแห่งกรรมเจ้าของดอก ก็เลยเอาเจ้าของมาเปรียบเทียบ เปรียบเทียบ ตายเพราะอุบัติเหตุ อาตมาบวชเข้ามาเนี่ย ขอโทษเถาะ กรรมทุกมื้อนี่ อาตมานี่ขยะแขยงเหลือเกิน เฮ็ดหน่อยก็ระแวง ถ้าจิตบ่สมบูรณ์ บางครั้งบางที คันแม้แต่ทั้งเอามือลูบคลำไปถืกยุงตายนี่ โอ้ย พยายามขอขมาลาโทษมันได้เช่น ขอขมาลาโทษ กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม อย่าให้เป็นบาปเป็นกรรมเด้อ แม่ยุงเอ้ย ลูกยุงเอ้ย พ่อยุงเอ้ย ผัวยุงเอ้ย เมียยุงเอ้ย ว่าซั่น หลานยุงเอ้ย ผู้ใดอย่านี่ ปานนั้นได้อย่านี่ เพราะว่าหยัง ให้มันละเอียด เห็นมาแล้วปีนี้จั่งว่า เฮ็ดหยังไว้ แต่ปัจจุบันนี่อาตมาระแวงเบิดเลย แม้แต่ย่างไปบางครั้งบางทีเหยียบแมงบ้งกือ ขาดเป็นสะบันหันแหลกไปลางเทื่อก็ได้ บ่มีเจตนาเด้ อย่างเช่นกุฏิอาตมาน่ะ มันเป็นกุฏิต่ำๆ จักมันเข้าไปได้จั่งใด ตัวน้อยๆ แหมเข้าไป อาตมาย่างออกมา สิมาปัสสาวะ เข้ามาห้องน้ำ ไปหลงเหยียบมัน โอ้ย ลูกเอ้ย หลานเอ้ย เข้ามาหยังนี่ บ่แม่นหม่องเจ้าสิมาหาอยู่หากินเด้อเฒ่าเอ้ย ซาวเบิ่งน่ะขาดเคิ่งแล้วแหม ขอโทษขออภัย พออยากถือขันห้ามาขอขมาโทษมันพู้นเด้อ แต่ก็ใจเนี่ยก็บ่ถึงขนาดนั้น ก็เลยเว้าถึงกายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ก็เลยว่า จั่งมาเว้าเขาเจ้าฟัง อย่างเช่นอาตมา ชาติในปัจจุบัน เอาเจ้าของไปเปรียบเทียบ จั่งว่าเว้ากับอาจารย์เพิ่น ผมไปอยู่หม่องใดบ่ราบรื่นเลย การภาวนานี่มันต้องโลดโผน สิเฮ็ดเลาะๆ และๆ เฮ็ดเล่นๆ หัวๆ นี่บ่ค่อยได้สัมผัส นอกจากอะหยัง ขอมอบกายถวายชีวิต เอาชีวิตแลกเอา ถ้าว่าเดินจงกรมว่าซั่น สิมาเฮ็ด 1 ชั่วโมง เดี๋ยวนี้มันก็บ่ได้เฮ็ด คือมีสติ คือว่าถือว่าเป็นเดินจงกรมเบิดทุกมื้อนี่ จับนั่นจับนี่ เดินไปหั่นไปนี่ เฮ็ดนั่นเฮ็ดนี่ อันนั้นอันนี้ คิดเห็นตั้งแต่ ขอโทษ ถอดบกไปอีก อาตมาแต่ก่อนนี่มองเบิ่งครูบาอาจารย์ เพิ่นเทศน์ว่าให้เดินจงกรม ให้นั่งสมาธิ ให้ทำความภาคความเพียร มื้อนั้นอาตมาได้ฟังหลวงพ่อจันทร์ หรือว่าสิฮู้จักอาตมาอยู่ใกล้เพิ่นเนาะ พระเถรเณรชีสิมองเบิ่งแต่ครูบาอาจารย์ ครูบาอาจารย์บอกให้เดินจงกรม นั่งสมาธิภาวนา ให้ทำความภาคความเพียร มามองแต่เบิ่งครูบาอาจารย์บ่เฮ็ด มาเบิ่งแต่เพิ่น บ่เบิ่งเจ้าของบ่เฮ็ด นำทับตามครูบาอาจารย์ แม้แต่พวกท่านสิเดินจงกรมเบิดมื้อสอดแจ้งก็บ่เท่ากับผมนั่งขี้ทีเดียวเด้อ เพิ่นว่า อาตมาจั่งมีความรู้สึกแค่นี้แหม โอ้ เฮานี่แสดงว่าเฮานี่ไปมองเบิ่งแต่ครูบาอาจารย์ เพิ่นสิเดินจงกรมบ่ เพิ่นสินั่งสมาธิบ่ เพิ่นคือบอกแต่เฮา แต่ทำนองแนวนี้นะ อาตมาก็จำได้แต่พุ้นล่ะบัด แต่ก่อนนี่เฮาต้องมีรูปแบบ ต้องเดินเอา ต้องทำพิธีคลุมผ้า ต้องนั่งสมาธิ ต้องขัดสมาธิ ต้องนั่งพับเพียบ ต้องแสดงอากัปกิริยามารยาท ด้วยการพิธีกรรมต่างๆ จั่งว่าทำความเพียรนะ แต่ก่อนนี่นะ คิดจั่งซั้น ต่อมาจั่งมาเข้าใจว่า คือยุคบาดนี้ อาศัยแต่ก่อนเนี่ย โอ้ย แม่ออก เฮ็ดมาข้ามคืนข้ามวัน จั่งพอถูๆ ไถๆ จั่งพออยู่รอดได้ บาดนี้อาศัยของเก่าได้บาด ทุกมื้อนี่ อาศัยของเก่า ของเก่าแต่ไส ของเก่าตั้งแต่อดีต ตั้งแต่คราวเป็นหนุ่มบาด แต่คราวเป็นหนุ่มมีพละกำลัง จั่งว่าขอโทษเถาะ ก่อนอาตมาสิ บาง 4-5 มื้อคืนหลัง 4-5 มื้อคืนหลัง มีแม่ออกสองคนมาเจอกัน มาไห้ใส่อาตมา สองคนมาเจอกัน เป็นโรคชนิดเดียวกันบาด แต่คนละจังหวัด ผู้หนึ่งมาจากกาฬสินธุ์ ผู้หนึ่งมาจากหนองคาย มาฮอดแล้วก็เป็นโรคหยังก็เส้นเลือดสมองตีบนะ ปากกะเบี้ยวคือกันบาด พิการข้างซ้ายคือกัน เป็นคู่คือกันบาด มาอารัมภบท มาเทศน์ให้อาตมาฟังอยู่หน้ากุฏิอาตมา อาตมาว่าสิเทศน์ให้ลาวฟัง โอ้ย มากราบพ่อแม่ครูบาอาจารย์ กะมากราบนามเวลานี่ แต่ก่อนนี่เฮาคากันม่วน ถือยศถาบรรดาศักดิ์ ภูมิเจ้าของว่าเป็นครู ไปงานไหนโต๊ะจีน ไปงานบุญว่าซั่น เขาซองขาวมาก็สอดใส่ซองขาว แล้วก็มีแค่ประนมมือ แล้วก็ให้ไป บ่มีความรู้สึกหยัง บาดเฮาสิมาทำความรู้สึก บาดมารู้สึกตอนที่เฮาได้กราบพระมือเดียวแล้ววะ เป็นหยังกราบพระมือเดียว ข้างซ้ายมันยกบ่ได้ แม่ออก ได้แค่นี้ นั่งเก้าอี้ หาเก้าอี้ให้นั่ง ได้แค่นี้ ปากก็เยิ้มออก ขาก็เป๋บาด มาไห้ใส่ต่อหน้าอาตมา เว้ากันบาด สองคนเว้ากัน รู้คำแน่บ่รู้คำแน่ ถือใจความว่า โอ้ย เฮาได้ยินพระเทศน์ว่าอนิจจัง ทุกขัง อนัตตา มันบ่มีความรู้สึกเลยแต่ก่อน มีแต่ยศถาบรรดาศักดิ์ ไปหม่องใด ถือเนื้อถือตัวว่าเจ้าของเป็นข้าราชการเป็นครู เขาซองขาวมาก็ใส่ซองขาวไป ก็บ่มีความรู้สึก พระเพิ่นก็ให้ศีลไป ให้พรไป ก็บ่มีความรู้สึกกับกระแสตามธรรมะ หรือว่ากระแสตามคำเว้าครูบาอาจารย์เลย ว่าซั่น บาดเฮามาพ้อตอนเฮาพิการบาด มีผัวว่าสิอาศัยผัว ผัวก็ผัวขี้เหล้า แล้วว่า นำมาเว้าสู่ฟัง ผู้หนึ่งบ่มีลูกบาด อาศัยป้าอาศัยลุง พอได้ไปวัดนั่นวัดนี่ สำนึกได้ แต่ก่อนบ่คิดว่าสิไปวัดเลย แล้วว่า อาศัยบาด อาศัยป้าอาศัยลุง ข้อยนี่มีลูกสองคน ผู้นั้นบ่มีลูกบาด มาเว้ากัน ผู้มีลูกดีบ่ ก็ว่าดีอยู่ว่ามีลูกนั่น โทรไปหาผู้ชาย มันว่าว่าติดข้าราชการ โทรไปหาผู้น้อง มันว่าว่าติดงาน เอาไปเอามาบาดก็อาศัยพี่น้อง บางครั้งบางคราวได้ยินข่าวว่าท่านพระอาจารย์ ก็เลยมาขอฟังเทศน์นะ อาตมาได้ฟังเทศน์แล้วบาด เทศน์หยัง เว้าเรื่องพื้นหลังให้ฟังบาด ตั้งแต่อดีตเจ้าของแต่ความประมาทน่ะนะ มีสุขภาพร่างกายแข็งแรง บ่มีโอกาสวาสนาสิเฮาสิมือ 10 นิ้วกราบพ่อแม่ครูบาอาจารย์ด้วย คือทุกมื้อนี้ มันบ่เข้าใจ ตาก็บ่ฟากบ่ฟาง หูก็บ่ตึง ปากก็บ่หวิดบ่เบี้ยว ขาก็บ่เป๋บ่ห่าน นั่งสมาธิก็บ่ได้ทุกมื้อ ต้องนั่งเก้าอี้เอา ลาวว่านะ ก็พ้ออยู่แต่นั่นน่ะ แต่ความประมาท โอ้ นี่เนาะ เพิ่นว่าประมาทในวัย ประมาทในอายุ ประมาทในดำเนินชีวิตเจ้าของ อาตมาเลยฟังลาวเทศน์ให้ฟัง เทิงไห้เทิงเว้า อาตมาก็เลยว่า เออ นั่นล่ะ เพิ่นยังว่าเฮ็ดหยังก็ให้ฟ้าวเฮ็ด ภาษาธรรมเพิ่นว่า อัปปมาเทนะ สัมปาเทถะ ท่านทั้งหลายจงยังความไม่ประมาทให้ถึงพร้อมเถิด เพิ่นว่าบ่ให้ประมาทในการดำเนินชีวิต ในความเป็นอยู่ของเจ้าของ บ่ประมาทในราตรี บ่ประมาทในอายุ บ่ประมาทในฤดูกาล บ่ประมาทในเพศ เพิ่นบอกไว้ ซ้ำมีสุขภาพร่างกาย ซ้ำมีสังขารร่างกายพออดพอทนได้ หูก็บ่ตึง ตาก็บ่ฝากบ่ฟาง สุขภาพร่างกายแข็งแรง ฟ้าวเฮ็ดฟ้าวทำไว้ ปูพื้นฐานไว้ ยังเป็น เพิ่นยังว่า ซ้ำมีโอกาสบุญวาสนาบารมี เฮาได้มาพบพ้อครูบาอาจารย์ แล้วก็สุขภาพร่างกายแข็งแรง ฟ้าวเฮ็ดเอา ถ้าพระเว้าจั่งซี้ บางครั้งบางทีบางคนก็ว่า ให้ข้าน้อยถืก 30 ล้านซะก่อน ข้าน้อยจั่งสิเฮ็ด นั่นคือคนประมาท อาตมาเลยว่า ก็เพราะฉะนั้น เมื่อเฮาบ่มีสิ่งเหล่านั้นแล้ว ก็เอากายสังขารเฮานี่ บุญเกิดขึ้นได้ก็เพราะกาย คือเฮาได้กราบด้วยสนิทใจ นี่ญาติโยมได้มากราบแค่มือแปงแซงข้างเดียว กราบไปนำ น้ำตาไหลไปนำ มีความรู้สึกจั่งใดแล้วบาด โอ้ย เสียหลายเวลาครูบาอาจารย์เอ้ย แต่ก่อนนี่ก็พ้ออยู่ พระเทศน์มันบ่ได้ใส่ใจถึงขนาดนั้น ไปหม่องใดเฮ็ดโต๊ะจีนไว้ก็แซ่ใส่ต้นโต๊ะจีนพุ้นแหละ ครูบาอาจารย์เอ้ย ไปหม่องใดเห็นครูบาอาจารย์ผ้าเหลืองๆ ใส่ซองขาวมา ข้าน้อยก็ใส่ซองอยู่ ก็บ่ได้สำนึกจิตใจอิหยัง ก็สักแต่ว่าใส่ไปซื่อๆ พระเพิ่นก็เทศน์ให้ฟัง ข้าน้อยบ่ได้สนใจ คุยกันเฉย บ่ได้สนใจเรื่องธรรมะ ธัมโม อนิจจัง ทุกขัง อนัตตา บัดมาถืกบัดนี้มันโอ้อาวกลับคืนหลัง อยากย้อนเวลา อยากดึงเอาชีวิตเจ้าของกลับคืนไปคือเก่าเด้ มันได้บ่ล่ะบัด อาตมาได้ว่า ห่วย มันก็บ่ได้แล้วข้าน้อย มันมอแล้วบาด เกษียณแล้วอะ เกษียณทั้งอายุ เกษียณทั้งอันสังขารเจ้าของบาด นั่นล่ะเพิ่นจั่งว่า ให้เฮามาแต่งขันธ์ห้า ให้มาแต่งขันธ์ห้า ขันธ์ห้าอยู่ไส คนบางคนก็เอิ้นว่าขันธ์ห้าอยู่ในดอกไม้ ขันธ์ห้าอยู่ในธูป ขันธ์ห้าอยู่ในเทียน มันบ่แม่นในขันธ์ห้าเฮา ขันธ์ห้าขันธ์อยู่ขันธ์ห้าเฮา เข้าใจบ่ยาย เข้าใจบ่คุณครู อาตมาได้ว่า ขันธ์ห้าเฮาอยู่นำเฮาเจ้าของนั่น ตั้งให้มันเที่ยง ยิ่งให้เฮาบ่เที่ยง หูได้ยินไปทางใดก็เอนไปทางนั้น ตามองเห็นไปทางใดก็เอียงไปทางนั้น กลิ่นได้สัมผัสหอม เครื่องหอม เครื่องย้อม เครื่องทาต่างๆ ก็ใจก็ไปทางนั้น นี่แหละมันได้ขันธ์ห้ามันบ่เที่ยง รูป เวทนา สัญญา สังขาร ได้บ่เที่ยงจักเทื่อ เพิ่นว่าให้มาแต่งขันธ์ห้า แต่งขันธ์ห้าเจ้าของ อาตมาได้เทศน์ให้ว่า แต่งขันธ์ห้าเจ้าของ ขันธ์ห้า ห้าขันธ์เนี่ย รูปเจ้าของนี่เบิ่ง เบิ่งเช้าก็เบิ่ง ยามมื้อแลงก็เบิ่ง เดิกๆ ก็เบิ่ง มาเบิ่งใกล้ๆ มาเบิ่งใกล้ๆ ยามบ่เดิกแฮ่งมาเบิ่งใกล้ มันสงบ มันสงัด มันวิเวก มันวังเวง ผัวก็บ่ได้กวน เมียก็บ่ได้กวน ลูกก็บ่ได้กวน มาเบิ่ง เพิ่นว่า ให้มาเบิ่งขันธ์ห้าเฮานี่ รูปของเฮานี่ ตั้งเที่ยงหรือยัง เฮาบ่เที่ยงเนี่ย เดี๋ยวมันหลงฮักผัว เดี๋ยวมันหลงฮักเมีย เดี๋ยวมันหลงฮักลูก เดี๋ยวมันหลงไปหาหลาน เดี๋ยวมันหลงไปหาควาย หางัว หาหมู หาหมา หาเป็ด หาไก่ หาทรัพย์สมบัติ นี่แหละมันบ่เที่ยงตรงจุดนี่แหละ เพิ่นว่าขันธ์มันบ่เที่ยงนี่ อาตมาก็เลยเทศน์ว่า ตั้งให้มันเที่ยงคักๆ คำว่าเที่ยงหมายถึงว่า อย่าเอาคนอื่นมาบังคับจิตเจ้าของ ให้เอาตัวตนของเจ้าของ มื้อนี้เราทำบุญได้กี่ครั้ง มื้อนี้เราเดินจงกรมได้จักครั้ง มื้อนี้เฮาเบิ่งลมหายใจได้จักเทื่อ มื้อนี้เฮาภาวนาเห็นจุดใดบกพร่องแน่ นี่ทำนองแนวนี้ คือให้มันเที่ยง ให้เฮาเบิ่งเจ้าของ เบิ่งขันธ์ตัวเจ้าของนี่ เบิ่งคักๆ เบิ่งให้มันเขียว ให้มันข้น ให้มันเข้มเข้าไปเรื่อยๆ แนวมันจะเห็นบาด เห็นหยังบาดนี้ เห็นขันธ์เจ้าของบาด ลูกมันก็บ่เที่ยง หลานมันก็บ่เที่ยง ผัวมันก็บ่เที่ยง เมียมันก็บ่เที่ยง รถ ทรัพย์สิน เงินทอง สิ่งของที่เฮาจับจ่ายใช้สอยในปัจจุบัน บ่มีแนวเป็นสาระ บ่มีแนวเป็นประโยชน์จักแนว แล้วสิ่งที่เป็นของเที่ยงคือหยัง คือธรรม ธรรมคือหยัง ธรรมกว้างศอก ยาววา หนาคืบ ธรรมของเฮาอยู่นี่ อยู่นี่ อยู่เบื้องบนบนศีรษะ เบื้องล่างคือปลายเล็บปลายเท้า อยู่แค่นี้ ธรรมตัวนี้ คิดอยู่บ่อยๆ แล้วก็เบิ่งอยู่บ่อยๆ เมื่อเบิ่งลงไปแล้วมันจะเห็นสัจธรรมความเป็นจริง ความจริงคือหยังบาด ความจริงคือหยัง ความจริงคือความปลง ความจริงคือความปล่อย ความจริงคือความวาง ความจริงคือความสุข ความจริงคือความเที่ยงแท้แน่นอน บ่ไปเอนไปเอียงข้างซ้ายข้างขวา มันบ่ไปหาลูก บ่ไปหาหลาน มันปลง คือปลงหยัง ปลงธรรมสังเวช มันสิเห็นบาด เห็นหยัง เห็นกายของเฮา เห็นจิตของเฮา เห็นเวทนาของเฮา เห็นวิญญาณของเฮา มันสิเห็นขันธ์ทั้งหมดเลยบาด มันสิปลง มันสิปล่อย มันสิวาง ตรงนี้ตัวเฮาสิเอา อาตมาได้เทศน์ให้ลาวฟัง ลาวก็เลยไห้บาด ไห้ใส่กันฟัง แต่ก่อนบ่เคยได้ยินได้ฟังจั่งซี้จักเทื่อ เพิ่นก็เทศน์ให้ฟังอยู่ แต่บ่ได้ยินได้ฟัง นี่จั่งซี้นะ นี่น่ะ อาตมาได้ว่านั่นล่ะ เพราะว่ามันสิเห็นตอนใด เห็นตอนมันทุกข์ ธรรมคือกัน เห็นตอนมันทุกข์ เพิ่นจั่งว่าทุกขัง อนิจจัง อนัตตา มีความทุกข์ซะก่อน หมวดหมู่เฮานี่ นั่งอยู่นี่ ถ้าบ่เห็นความทุกข์ แล้วซาเด้อ จั่งว่าอาตมาปีนี้ ได้มาเห็นความทุกข์ในตัวเจ้าของ โอ้ย นั่งสมาธิภาวนา 39 ปี มันบ่ทุกข์ท่อความเจ็บความปวดอุบัติเหตุดอก แม่ญาติโยมเอ้ย เจ็บปวดทุกข์ทรมาน ถ้าคนบ่ฮู้จักเอาก็สิฮ้องโอดโอยครวญคราง อาตมาไปสัมผัสแต่โรงพยาบาลสรรพสิทธิประสงค์อุบล แต่บวชใหม่ๆ แต่ก่อนปีแรกน่ะ เขาเอาไปให้ไปนอนอยู่นำโยมเนาะ โยมเขาบ่ได้ฝึกติละบาด ไปนอนอยู่นำโยมบาด พระบวชใหม่ อาตมาถูกลูกปืน กลางคืนมา โอ้ย ฮ้องคือควาย ฮ้องคืองัว คุณหมอซอยแหน่ บางคนก็ขาไข้ บางคนก็โตไข้ บางคนก็อันนั้น เดิกดื่นเที่ยงคืนมา หมอเขาเจ้าก็มันหลายคน อาตมามาปลงสังเวช บ่ต้องไปถามเด้อ นรกมันอยู่หม่องใด นรกก็อยู่หม่องหั้นละ ไปเห็นปลงสังเวชหลาย โอ้ หมวดหมู่เฮาว่านรกอยู่พุ้น ต้องตายไปตกนรก อันนั้นอันนี้จั่งค่อยว่าไป อาตมาไปเห็นอยู่โรงพยาบาล นั่นคือครั้งแรก บาดมาเห็นครั้งที่สองเจ้าของปีนี้ บาด ช่วงว่า บางคนก็สิฮู้จัก บางกรรม อย่างว่าอาตมาเป็นคนมีกรรม นั่งอยู่นี่ก็คือมาใช้กรรม แล้ววันนี้ก็ได้มาปรารภเรื่องกรรมของเจ้าของ เรื่องว่าให้พิจารณาสังขาร สิมาหยิบยก ถ้าหากว่ามันไปบ่ได้ กรรมฐานของเฮานี่ คือเฮากรรมหลาย นั่งสมาธิอยู่นี่มันบ่ลง จิตบ่รวม จิตบ่เป็น จิตบ่เข้าฐาน ก็บ่ถึงสมาธิปัญญาเนี่ย คือกรรมของเฮาเลยมันตัดมันรอนเฮา แล้วว่าเนี่ย ปีนี้อาตมาก็เลยมาหยิบยกว่า คือเว้าสู่ฟังครั้งก่อนนี่ล่ะ ได้มาเว้าให้ผู้ใหม่ฟังอีก เมื่อคืนก็ไปเว้าอีก ผู้ลางคนก็บ่ฮู้จัก วันที่ 27 มิถุนาที่ผ่านมา เมื่อคืนนี่เว้าเขาเจ้าฟัง กรรมเป็นแดนเกิด กรรมเป็นเผ่าพันธุ์ กรรมเป็นที่พึ่งอาศัย กรรมเป็นผู้ให้ผล กรรมเป็นผู้ติดตาม เฮามีความสุข ความทุกข์ มีความลำบากยากเข็ญนี่ ล้วนแล้วแห่งกรรมทั้งนั้นแหละ เฮ็ดจั่งใดสิเป็นกรรมดี เพิ่นว่าให้วิธีตัดกรรมก็คือหยังแม่ออก ปฏิบัติธรรมนี่ล่ะ ตัดกรรม มันสิตัดได้บ่ มันก็ค่อยสะสมไป บ่แม่นเฮ็ดมื้อหนึ่งมื้อเดียว มันก็สิค่อยเบิดไปเบิดไปเด้ คืออย่างเช่นอาตมาน่ะ อาตมาปี พ.ศ. เท่าใด จำบ่ได้ มาอยู่วัดป่าภูมินทร์ทอง เคยมาเว้าแล้วเทื่อหนึ่ง ในชีวิตหนึ่งนี่ เคยหยังแม่ออก เคยจับไก่ให้พี่เขยฆ่า ปาดคอนะ มันบ่จากไส จากตั้งแต่เด็กน้อย จนพรรษา สิ 20 พรรษาแล้ว มึงติล่ะ มานั่งสมาธิยามใด ขอโทษเถาะแม่ออก เฮาก็บ่มีความรู้สึกหยัง เพราะว่าหยัง ก็นึกว่ามันเป็นโรคเป็นภัยหั้นนะ นั่งมื้อ ถ้าบ่นั่งก็บ่เป็นหยังเด้ ถ้าเวลามานั่งน่ะ มันน่ะมีอาการของมัน มีความรู้สึกของมันโลด เกิดขึ้นมาโลด ผ้าสังฆาเคยพาดนี่ คือจั่งมันหนักอยู่ประมาณ 10 กิโล แม่ออก บ่อยากพาดผ้าสังฆา ถ้าพาดปั๊บว่าซั่นก็จ่องนี่ล่ะมัน เห็นคอนี่ล่ะ ดึงลงไป ดึงไป เอียงลงไป เอียงลงไป ถ้าบ่มานั่งบ่เป็นหยัง ถ้ามานั่งปั๊บมันก็เป็นโลด นั่งไปนั่งมา นั่งไปนั่งมา ปรากฏว่าไก่สามโต เคยจับไก่ ให้เขาเจ้าปาดคอนั่นล่ะ ถ้าบ่จับให้ ก็บ่ให้เฮากินลาบไก่นำ เพราะว่าหยัง เขาสิเอาเลือดไปใส่ลาบไก่เด้ ก็ต้องจับขาไก่ จับปีกพร้อม ขัดปีกพร้อม นี่อาตมาเคยเว้าแล้ว ได้มาเว้าให้ผู้ใหม่ฟังเนี่ย ถ้าผู้ใดนั่งสมาธิมีอาการอากัปกิริยา หนึ่ง ปวดขาบ้าง สอง เจ็บงอนตอบ้าง สาม เจ็บคอบ้าง สี่ เจ็บแอวบ้าง แม่นเบิดนั่นน่ะ แม่ออก ทบทวนเบิ่งเด้อ ย้อนไปย้อนมา ย้อนมา ย้อนไป กลับไปกลับมา กลับไปกลับมา มันคือเป็นแนวนี้ว่าซั่น เฮ็ดอยู่บ่อยๆ เด้ บ่แม่นเฮ็ดเทื่อเดียวแล้วก็แล้วเลย เฮ็ดอยู่บ่อยๆ ได้เฮ็ดไปเฮ็ดมาแล้ว อาการของไก่มันโผล่ขึ้นมา แม่ออก มันโผล่ขึ้นมาจั่งใด มันสิเห็นอากัปกิริยา เคยจับขาไก่ เดี๋ยวเห็นอากัปกิริยา พี่เคยปาดคอไก่ ขึ้นมานั่นแหละ จากไส จากดวงใจของเฮา เฮ็ดจั่งใดล่ะบาด ฮู้แล้วบาด ต้นปลายสาเหตุมา ฮู้จักต้นปลายสาเหตุมาแล้ว เฮ็ดจั่งใดบาด ฝืนเด้บาด มีความฝืนในขณะที่มันเป็น มันปรากฏขึ้นมา ต้องฝืน ฝืนวิธีใด ทำอยู่บ่อยๆ เฮ็ดยามใดก็สาธุ กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ข้าพเจ้าในการที่บำเพ็ญสมณธรรมในครั้งนี้ ข้าพเจ้าขออุทิศส่วนบุญส่วนกุศลให้แก่ไก่ที่ข้าพเจ้า จิตวิญญาณในที่ข้าพเจ้าในการที่ทำสมาธิปัญญาครั้งก่อน อาตมาคิดตอนนี้คือคิดเห็นหลวงปู่จันทา คิดเห็นหลวงปู่จันทา เพิ่นบอกไว้อุทิศบุญให้แม่เพิ่น อุทิศบุญให้พ่อเพิ่น ก่อนเพิ่นสิเข้าเดินจงกรม สาธุ 5 ทุ่ม 6 ทุ่ม สาธุ ข้าพเจ้าเดินจงกรมครั้งนี้ ข้าพเจ้าขออุทิศส่วนบุญส่วนกุศลให้พ่อให้แม่ ออกจากสมาธิ สาธุ บุญกุศลคุณงามความดีอันนี้ ข้าพเจ้าขออุทิศส่วนบุญกุศลให้แม่ ว่าจั่งซี้อยู่ตลอด เห็นบ่ แม่เราก็กลับมาเกิดเป็นหลาน แล้วก็มาบอกว่าตกนรก อยู่นรกมืดนั่นน่ะ อาตมาเฒ่าไป ได้คิดเห็น บาดนี้อาตมา วกมาหาอาตมาบาด คิดเห็นหลวงปู่จันทา แผ่บุญให้เขาบ่อยๆ บ่ขี้ถี่บุญนะ คือเฮามานั่งนี่คือกัน บ่ขี้ถี่บุญเด้ อย่าสิว่าเอาผู้เดียวเด้ สาธุเด้อ กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ข้าพเจ้าเฮ็ดกรรมอิหยังไว้กับอดีตชาติ กับเจ้ากรรมนายเวร เรื่องนั้นเรื่องนี้ เฮาอารัมภบทไป แล้วก็แผ่เมตตาอยู่ไป อาตมาก็เฮ็ดอยู่ 1 เดือนแม่ออก เฮ็ดอยู่ 1 เดือนกับไก่สามโต ปรากฏว่ามื้อสุดท้ายแม่ออก ขอโทษเถาะเด้อ มื้อสุดท้ายบ่ฮู้จักว่าอิหยัง มันคือกันกับหนอน คือกันกับอิหยังมันหมุนอยู่นี่แม่ออก อยู่นี่ อยู่ท้ายถ้อยนี่แหม ออกไป ออกไป ปรากฏว่า พุด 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 ออก พุดออก โอ้ย เกิดมันโล่งหลาย นั่งคุเข่าขึ้น ขอขมาลาโทษไก่ เบิดเด้อเด้อเฮา ตั้งแต่นี้ต่อไป ว่าซั่น จำบ่ได้ จำบ่ได้ นี่คือหยังแม่ออก นี่คนสิเบิดกรรม มันต้องสะสม ว่ามันเฮ็ดเทื่อเดียวแล้วได๋ หมวดหมู่เฮานี่จักเฮ็ดหยังแน่ มานั่งสมาธิ โอ้ย กูคือเจ็บขาแท้ กูคือเจ็บแอวแท้ กูคือเจ็บงอนตอแท้ กูคือเจ็บหลังแท้ หมวดนี่แม่นเบิดเลยแม่ออก ทบทวนเบิ่ง ทบทวนเบิ่งเฮาเฮ็ดหยังไว้เด้อ นี่คือกรรมเป็นแดนเกิด กรรมเป็นเผ่าพันธุ์ กรรมเป็นที่พึ่งอาศัย นี่บัดนั้น ก็เลยมาบกบัด บกบัดน่ะ มื้อคืนนี่เทศน์อยู่วัดบึงเขาหลวง บ้านกลางใหญ่ อาตมานี่ได้รอดตายมาสองครั้งแล้ว ครั้งแรกถูกลูกปืนเขาก็ฮู้จัก ครั้งที่สองแอวหัก จนรับกิจนิมนต์ท่านพระอาจารย์ไว้ อาตมาบ่เบี้ยวเด้ ขนาดเจ็บแอวตกบันไดในมื้อนั้น โทรศัพท์มาบอก บ่ได้รับกิจนิมนต์เด้อ คุณอาจารย์มหาเอ้ย ว่าซั่น มาเทศน์อยู่นี่ล่ะ เป็นหยังล่ะ แอวหักแล้ว ว่าซั่น นั่นล่ะ ในมื้อนั้น วันที่ 27 มิถุนายน แม่ออกเอ้ย คือกรรม ผู้ใดที่เฮ็ดกรรมไว้ตั้งแต่ ปีนี้บ่พบ ปีต่อไปสิพบแม่ออก มันบ่พบปีต่อไป ชาติต่อไปสิพบ อย่าสิว่ามันเบิดเด้อแม่ออกเด้อ สะสมไว้ อย่าสิไป โอ้ย ข้าน้อยบ่เห็นดอก คือหลวงพ่อสาครดอก ว่าซั่น อย่าฟ้าวเว้า สักวันหนึ่งมันจะเห็น มันบ่เห็นตอนนี้ มันจะไปเห็นตอนใดแม่ออก เห็นตอนมันพุ้นน่ะแม่ออก ตอนมันย่างบ่ได้ ไปบ่เป็น ตอนมันฟายน้ำใส่ปาก ตอนมันอ้าปากจ่องป่อง ตอนมันมืนตาบ่ออก ตอนมันเว้านำคนบ่ได้ แก้ไขบ่ได้เด้ในขณะนั้น จั่งว่าตัวนี้อาตมา วันที่ 27 นี่ มิถุนาที่ผ่านมา ตัวนี้ได้หยิบยกมาครั้งที่สอง มาเว้าอยู่นี่ให้ฟัง ขอเตือนท่านทั้งหลายว่า กรรมเป็นของตน กับหมาน้อยตัวเดียวเท่านั้น ขนาดเป็นพระนะนี่ อาตมาไล่ออกไป ออกไปเฒ่า ออกไป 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 ไล่มันออกไปจากไส จากใต้ท้องรถ ก็นึกว่ามันออกเบิดแล้ว มึงติล่ะ ก็ได้รถอันอยู่หั่น รถไฟฟ้าอยู่หั่น ก็เลยถอยรถ แค่นั้นน่ะแม่ออก เห็นหมาตายแทนที่สิว่า โอ้ย ขอโทษ ขออภัยเด้อ บ่เจตนา เห็นมันสองขาหน้าซี้ปางงาง เลือดฟูมปากออก เลือดออกจมูก กูบ่เคยแขกเข้าหาหมาหรอก ว่าซั่น แค่นั้นเด้ จิตของเฮานี่แหม จิตของนักบวช บ่เคยได้แขกเข้าหาหมาหรอก ว่าซั่น แค่นั้น แล้วก็จากกันไป จนลืมบอกเณร ไปเบิ่งแหน่เด้อ หลวงพ่อคือสิเหยียบหมาอยู่หั่น ว่าซั่น คือสิบ่ตาย ถ้ามันตายก็ฝัง ถ้ามันยังก็เลี้ยง ก็บ่ได้ถามเณรเลย ในมื้อนั้น จนได้รับอุบัติเหตุ จนเข้าโรงพยาบาล จั่งมาถามเณรว่า เณร หลวงพ่อเหยียบหมาตัวนั้น ตายบ่ล่ะ ตายแหล้วหลวงพ่อ จั่งว่านะ มึงติล่ะ จากเดือนหนึ่งมา มึงติล่ะ อาตมารับอุบัติเหตุ บันไดหักน่ะ แอวนี่ ข้อที่สี่แตกเนี่ย โอ้ย ขอโทษเถาะแม่ออกเอิ้น อาตมาก็ได้บอกได้ว่า จั่งว่าเว้าเมื่อคืนนี่ อาตมามีความเกี่ยวดองกันกับแม่ขาว ผู้ที่ตกบันไดแม่ออก อาการของการตกบันได มันก็พรวดพราดลง ตกทันทีทันใด ตกลงมาหั่นแม่ออก ขอโทษเถาะ เจ้ากรรมนายเวรมาน่ะ จักแม่นหยัง เป็นปุ่มเป็นงูนมา เป็นปุ่มเป็นลุ่มมา เบิดทุกสิ่งทุกอย่าง เข้ามา หายใจบ่ออก แล้วก็แน่นหน้าอก ในขณะที่ตกนั่น ปรากฏว่าแม่ออกเอ้ย จักแม่นโดนแม่นนานปานใด อาตมาอยู่ได้ คือสิแม่นบ่ทันเบิดกรรม ขอโทษเถาะ ขอกายกรรมสาม วจีกรรมสี่ มโนกรรมสาม บ่มีเจตนา มันมีอีกภพหนึ่งแม่ออก แกสิว่าบ่มีรูปภพ อรูปภพ บ่มีภพนี้ บ่มีภพหน้า ปึ๊บไปน่ะ จิตเฮาบ่ฮู้จักว่ามันลอยละล่องไปไส ในขณะนั้น ความเจ็บ ความปวด ความทุกข์ ความทรมาน ความว่าเจ้าของตกบันได มันลืม อันตรธานหายไป แต่ว่ามันมีภพนั้นคือมีแม่ออก นุ่งขาวเพียบ มันบ่เป็นภูมิทองเลยบาด มันเป็นคือโรงหนังเนี่ย แต่ทุกคนถือขันธ์ห้ามา ขันธ์ห้าเนี่ย ขันธ์ห้า ขันธ์อิหยังบาด บ่แม่นขันธ์ซุปเปอร์แวร์บาด ขันธ์กระเบื้องเฮานี่แหม สังกะสีนี่ แต่มีดอกไม้ห้าคู่ มีเทียนห้าคู่ เล่มน้อยๆ แต่บ่ทันได้ฉีกออกจากถุงอะ เพียบ จักโดนจักนานปานใด มีความรู้สึกว่าปีติยินดี แล้วอยากสอบ อยากถาม แต่บ่ได้ถามกันบาด ในขณะนั้นมีแต่แม่ออกทั้งหมดเลย เฒ่าบ่ บ่เฒ่า หนุ่มบ่ บ่หนุ่ม แต่เสมอภาคกันไปเบิดเลยในขณะนั้น อาตมามีความรู้สึกว่าอึดเดียว ในขณะนั้น แล้วก็บ่มีความรู้สึกว่าเจ้าของได้รับอุบัติเหตุ ในขณะนั้น มีความรู้สึกว่าอยากสัมผัส หรือว่าอยากพูด อยากคุย อยากถอก อยากถามว่าเจ้ามาจั่งใด เจ้ามาเฮ็ดหยังอยู่นี่ ทำนองแนวนั้น ปึ๊บเดียว ในขณะปึ๊บเดียว อึดเดียวน่ะ กลับคืนมาบาด แม่ขาวหาย แม่ขาวหาย กลับคืนมาบาด มาเป็นอีกโลกหนึ่ง โลกในปัจจุบัน ในขณะนั้นพระมีอยู่ประมาณ ปีนี้จำพรรษาอยู่ 11 รูป มาเบิดบาด พระอยู่ระยะ 200 เมตรก็มา พระอยู่ 300 เมตรก็มา มาจุ่มกัน ในขณะนั้นบาด กลับคืนมาปุ๊บบาด ไอ้หมาน้อยนี่ขึ้นมาบาด หมาน้อยที่เฮาเหยียบนี่แหม โผล่ขึ้นมา มีอากัปกิริยาที่ว่าแสดงออกที่เฮาเหยียบมันนั่นน่ะ เลือดฟูมปาก เลือดออกหู ออกจมูก ขาซี้ปังงังนะ อาตมามีความรู้สึกทันทีเลย โอ้ กรรมของกูที่ตกบันได แอวหัก ก็เลยใจเจ้าของนั่น บ่ได้ประนมมือ แต่ใจเจ้าของ คิดแล้วทันทีทันใดเป็นกรรมอีหลีตั๊วนี่